부자가 되는 돈에 대한 예순가지 행운글. 부자 옆에 줄을 서라. 산삼밭에 가야 산삼을 캘수 있다. 부자처럼 생각하고 부자처럼 행동하라. 나도 모르는 사이에 부자가 되어 있다. 항상 기뻐하라. 그래야 기뻐할 일들이 줄줄이 따라온다. 남의 잘됨을 축복하라. 그 축복이 메아리처럼 나를 향해 돌아온다. 써야 할곳안 써도 좋을 곳을 분간하라. 판단이 흐리면 낭패가 따른다. 자꾸 막히는 것은 우선 멈춤 신호다. 멈춘 다음 정비하고 출발하라. 힘들어도 웃어라. 절대자도 웃는 사람을 좋아한다. 들어온 떡만 먹으려 말라. 떡이 없으면 나가서 떡을 만들라. 기도하고 행동하라. 기도와 행동은 앞바퀴와 뒷바퀴다. 자신의 영혼을 위해 투자하라. 투명한 영혼은 천년 앞을 바라볼 수 있다. 마음의 무게를 가볍게 하라. 마음이 무거우면 세상이 무겁다. 돈은 거짓말을 하지 않는다. 돈 앞에서 진실하라. 씨도는 쓰지 말고 아껴둬라. 씨도는 새끼를 치는 종잣돈이다. 샘물은 퍼낼수록 맑은 물이 솟아난다 아낌없이 베풀어라 헌돈은 새 돈으로 바꿔 사용하라 새 돈은 충성심을 보여준다 적극적인 언어를 사용하라 부정적인 언어는 복나가는 언어다 깨진 독에 물 붓지 말라 새는 구멍을 막은 다음 물을 부어라 요행의 유혹에 넘어가지 말라 요행은 불행의 안내자다 검약에 앞장서라 약 중에 제일 좋은 보약은 검약이다 자신감을 높여라 기가 살아야 운이 산다 장사꾼이 되지 말라 경영자가 되면 보이는 것이 다르다. 서두르지 말라. 급히 먹은 밥에 최악의 마련이다. 세상에 우연은 없다. 한번 맺은 인연을 소중히 하라. 돈 많은 사람을 부러워 말라. 그가 사는 법을 배우도록 하라. 본전 생각을 하지 말라. 손해가 이익을 끌고 온다. 돈을 내 맘대로 쓰지 말라. 돈에게 물어보고 사용하라. 느낌을 소중히 하라. 느낌은 신의 목소리다. 돈을 애인처럼 사랑하라. 사랑은 기적을 보여준다. 기회는 눈 깜빡하는 사이에 지나간다. 순발력을 키워라. 말이 씨앗이다. 좋은 종자를 골라서 심어라. 작은 것 탐내다가 큰 것을 잃는다. 무엇이 큰 것인가를 판단하라. 돌다리만 두드리지 말라. 그 사이에 남들은 결승점에 가있다. 돈의 노예로 살지 말라. 돈의 주인으로 기쁘게 살아가라. 절망 속에서도 희망을 잃지 말라. 희망만이 희망을 싹 틔운다. 기쁨 넘치는 노래를 불러라. 그 소리를 듣고 사방팔방에서 몰려든다. 지갑은 돈이 사는 아파트다. 나의 돈을 좋은 아파트에 입주시켜라. 불경기에도 돈은 살아서 숨쉰다. 돈의 숨소리에 귀를 기울여라. 값진 곳에 돈을 써라. 돈도 신이 나면 떼지어 몰려온다. 돈 벌려고 애쓰지 말라. 돈을 사랑하기 위해 애를 써라. 인색하지 말라. 인색한 사람에게는 돈도 야박하게 대한다. 더운 밥, 찬밥 가리지 말라. 뱃속에 들어가면 찬밥도 더운 밥 된다. 좋은 만남이 좋은 운을 만든다. 좋은 인연을 소중히 하라. 효도하고 또 효도하라. 그래야 하늘과 조상이 협조한다. 돈을 편하게 하라. 아무 데나 구겨 넣으면 돈도 비명을 지른다. 느낌을 소중히 하라. 느낌은 하늘의 목소리다. 한 발만 앞서라. 모든 승부는 한 발자국 차이다. 돈은 보물이다. 조심조심 다루어라. 있을 때는 겸손하라. 그러나 없을 때는 당당하라. 부지런하라. 부지런은 절반의 복을 보장한다. 돈은 돈을 좋아한다. 생기는 즉시 은행에 입금시켜라. 돈은 잠자는 사이에도 쉬지 않고 새끼친다. 기뻐하라. 티끌 모아 태산이 된다. 작은 돈에도 감사하라. 돈을 값진 곳에 써라. 돈도 자신의 명예를 소중히 안다. 돈에 낙서하지 말라. 신의 얼굴에 문신하면 어떻겠는가를 생각하라. 찢어진 돈은 떼워서 사용하라. 돈도 치료해준 사람에게 감사한다. 여자와 개와 돈은 같다. 쫓아가면 도망가고 기다리면 쫓아온다. 돈과 대화를 나눠라. 안달하지 말라. 돈은 안다라는 사람을 증오한다. 마음이 가난하면 가난을 못 벗는다. 마음의 풍요를 심어라. 돈이 가는 길이 따로 있다. 그 길목을 지키며 미소를 지어라.